އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވަން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަތަރު އަތޮޅެއްގެ ރަށްރަށަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު ވަނީ މިހާތަނަށް ވާވު އަތޮޅާ ފާފު އަތޮޅުގެ ހުރިހާ ރަށަކަށް ވަޑައިގެންފަ. އަދި މިހާރު މީމު އަތޮޅުގެ ރަށްތަކަށް ވަޑައިގަންނަވަމުން ގެންދަވާއިރުގަ މިއަދު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ކޮޅުފުއްޓަށް. ކޮޅުފުއްޓަކީ މީމު އަތޮޅު ނުވަތަ މުލަކަތޮޅުގެ އެންމެ ފަހު ރަށްކަން ފާހަގަކޮށްލެވޭ. އެއަށްފަހުގަ އެމަނިކުފާނު ތާ އަތޮޅުގެ ރަށްތަކަށް ދަތުރު ފައްޓަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ ތެރެއިން ޖުމްލަ 31 ރަށަކަށް ވަޑައިގަންނަވަން ހަމަޖެހިފަ މިވަނީ. އެގޮތުން ހަމަ މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ވާވު އަތޮޅާ، ފާފު އަތޮޅާ އަދި މީމު އަތޮޅާ ތާ އަތޮޅުގެ ރަށްތަކަށް އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ. މިއަދުގެ އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ކޮޅުފުއްޓަށް ވަޑައިގަންނަވަން ހަމަޖެހިފައިވާއިރުގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ކޮޅުފުއްޓަށް ވަޑައިގަންނަވާނެ. އަދި އެ ރަށަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މަންޒަރުތައް މި ވަގުތުން ގެނެސްދެމުން ދާނަން. ކޮޅުފުށީގަ ކުރިއަށް ގެންދަން ނިންމާފައިވާ ކަންތައްތަކަށް ބަލާއިރުގަ ކޮޅުފުށީ މަގު ހެދުމުގެ މަޝްރޫޢުގެ މަސައްކަތް ފެށުމާ، އަލަށް އިމާރާތްކުރެވޭ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުއްވުމާ އަދި މީގެ އިތުރުން މި މަޝްވަރާ ބައްދަލުވުންތައް ވެސް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. ކޮޅުފުއްޓަށް ވަޑައިގެން ވެސް ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ރަސްމިއްޔާތުތަކަކީ ނުވަތަ ޖަލްސާތަކަކީ މީވެސް ވަރަށް މުހިއްމު ޖަލްސާތަކެއް ގޮތުގަ ފާހަގަވެގެން ދަނީ. އެގޮތުން މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ ވެސް ބައެއް ރަށްރަށުގަ ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންގެ ޚިޔާލު ވަރަށް ބޮޑަށް ހޯއްދަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުތަކުގެ ބޭނުމަކީ ވެސް ރައްޔިތުންގެ ޚިޔާލު ރަށުގެ ތަރައްގީގެ ހިމެނުމަށްޓަކާ އެ ކަންކަން ބެއްލެވުންކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މީގެ ކުރިން ވެސް ވިދާޅުވެފަ. އަދި ކައުންސިލްތައް މެދުވެރިކޮށް ރަށުގެ ހާލަތު ދެނެގަނެ، ރަށުގެ ތަރައްގީގަ ރައްޔިތުން މި ބޭނުންވާ ކަންކަން ބައްލަވަމުން ގެންދަވާކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ހަމަ މި ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ނިންމަވާ ކަންތައްތަކާ އަދި މީގެ އިތުރުން ރައްޔިތުން މި ބޭނުންވާ ކަންތައްތައް ވެސް ކުރިއަށް ގެންދަވާނީ ރައްޔިތުން އެދޭ ގޮތަށް ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މި ދަތުރުފުޅުތަކަކީ ވަރަށް މުހިއްމު ދަތުރުފުޅުތަކެއްގެ ގޮތުގައި އެމަނިކުފާނު ސިފަކުރައްވަނީ. މި ދަތުރުފުޅުތަކުގަ މި ބައެއް ރަށްރަށުގަ ހަމަ އެ ރަށްރަށުގަ މި ކުރިއަށް ގެންދަން ނިންމާފައިވާ މަޝްރޫޢުތަކުގަ ރައްޔިތުން ޚިޔާލާއެކުގަ ބައެއް ބަދަލުތައް ގެންނަވާފައިވާކަން ވެސް ފާހަގަކޮށްލެވޭ. މި ދަތުރުގެ ތެރެއިން ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކާ ގުޅޭ މަޢުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ހިއްސާކުރައްވާ. އެހެންކަމުން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ބައްދަލުކުރެއްވުންތަކަކީ މި ރައްޔިތުން ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރަމުން އަންނަ ބައްދަލުވުންތަކެއްކަން ފާހަގަކޮށްލެވޭ. ރަށުގެ ތަރައްގީއަށް މި ސަރުކާރުގެ ތަޞައްވުރު އެނގިގެން ދާނީ ނުވަތަ ހާމަވެގެން މިދަނީ މި ބައްދަލުވުންތަކުގެ ސަބަބުން ކަމަށްވާތީވެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް މި ވާވު އަތޮޅާ ފާފު އަތޮޅުގެ ރަށްތަކަށް ވަޑައިގެންފައިވާއިރުގަ މީމު އަތޮޅުގެ ވެސް ކޮޅުފުށި ނޫން އެހެން ހުރިހާ ރަށަކަށް މިވަނީ ވަޑައިގެންފަ. އެ ހުރިހާ ރަށެއްގަ ވެސް ރަށުގެ ތަރައްގީ، އެ ރަށްތަކުގެ ތަރައްގީއަށް ސަރުކާރުން ނިންމަވާފައިވާ ކަންތައްތައް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހިއްސާކުރައްވާފަ. އެގޮތުން މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތަކާ، މަގުހެދުމުގެ މަޝްރޫޢުތަކާ، އަދި މީގެ އިތުރުން ވެސް ތަފާތު އެކި އުމްރާނީ ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ނިންމަވާފައިވާކަން އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މިއަހަރާ އަންނަ އަހަރުގެ ތެރޭގަ ގިނަ މަޝްރޫޢުތައް ހަމަ ކުރިއަށް ފެށިގެން ކުރިއަށް ދާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. މި އަހަރުގެ ތެރޭގަ މި އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ބައެއް މަޝްރޫޢުތައް ހަމަ ފެށުމަށްޓަކާ އެ މަޝްރޫޢުތައް ކުންފުނިތަކާ ހަވާލުކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ހަވާލުކުރެވޭ މަޝްރޫޢުތަކުގެ ތެރޭގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން މި ފާހަގަކުރެވެނީ ސިއްހީ ދާއިރާއާ ކުޅިވަރުގެ ދާއިރާ ފަދަ ދާއިރާތައް. މި ދާއިރާތަކަކީ މީ ވަރަށް މުހިއްމު ދާއިރާތަކެއް ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ރާއްޖޭގެ އިޖްތިމާޢީ ސިއްހީ ދުޅަހެޔޮކަން އިތުރުކުރުމަށްޓަކާ މި ދެ ދާއިރާއަށް ވަރަށް ބޮޑު އިސްކަމެއް ދޭން ޖެހޭ ކަމަށް ސަރުކާރުން މި ފާހަގަކުރައްވަނީ. އެހެންކަމުން ރާއްޖޭގެ އެކި ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތަކާ އަދި މީގެ އިތުރުން ސިއްހީ މަރުކަޒުތައް ހޮސްޕިޓަލަށް ބަދަލުކުރުމަށް މި ކުރެވެން ހުރި މަސައްކަތްތައް ފަށަމުން ގެންދަވާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ވެސް ހަމަ ކުޅިވަރުގެ ދާއިރާއިން އެކި އެކި ރަށްރަށުގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް އެޅުމަށްޓަކާ ބިންގާތައް އަޅުއްވަމުން މި ގެންދަވަނީ. މި ސެންޓަރުތަކަކީ މި ތަފާތު އެކި ކުޅިވަރުތައް ކުޅެވޭ ގޮތަށް މި ހަދާ ތަންތަން. އެހެންކަމުން މި ތަންތަނުގަ މި އެ ރަށެއްގެ ކޮންމެ ރައްޔިތަކަށް ވެސް ދުޅަހެޔޮ ސިއްހަތަކަށް ހުރުމަށްޓަކާ މި ހެލިފެލިވެ އުޅުމަށް އެ ތަފާތު އެކި ކުޅިވަރުތައް ކުޅުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. މީގެ އިތުރުން ވެސް ހަމަ މި ސިއްހީ ދާއިރާގެ އިތުރުން ވެސް ތަފާތު އިޖްތިމާޢީ ގޮތުން ތަފާތު އެކި މި ޚިދުމަތްތައް ނުވަތަ މި އިޖްތިމާޢީ ގޮތުން ރަށަށް ކުރިއެރުން ހޯދުމަށްޓަކާ ތަފާތު އެކި މަޝްރޫޢުތައް ފައްޓަވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ ފުލުހުންގެ މަރުކަޒުތައް މި ޤާއިމްކުރުމަކީ ވެސް ފާހަގަކޮށްލެވޭ ކަމެއް. ރަށުގަ މި ދިމާވާ ބައެއް މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ މިހާރު ބައެއް ދަތިތައް ހުންނަ އިރުގަ މި ފުލުހުންގެ ޚިދުމަތް އެރަށެއްގަ ޤާއިމްވެފަ ނެތުމަކީ މި އެ ރަށެއްގަ މި ދިމާވާ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ލިބޭ ވަރަށް ބޮޑު މި ދަތިކަމެއް ކަމަށް ސަރުކާރުން ވެސް ފާހަގަކުރައްވަނީ. އެހެންކަމުން މި ދައުރުގެ ތެރޭ މި އަހަރު ނިމޭ އިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމްވެގެން ދާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ހަމަ މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކުރުމަށްޓަކާ މިހާރު ހަމަ މަސައްކަތް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ ބައެއް ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ބާއްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މި ފުލުހުންގެ މަރުކަޒުތަކަކީ މީގެ ކުރިން ވެސް ހަމަ ބައެއް ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްވެފަ އެބަހުރި. އެހެންނަމަވެސް އެ މަރުކަޒުތަކަކީ އެއީ މި މަސައްކަތްކުރަން ދަތި ޖާގައިގެ ގޮތުން ކުޑަ ތަންތަން ގޮތުގަ މި ދާޚިލީ ވަޒީރު ވެސް ފާހަގަކުރެއްވި. އެހެންކަމުން އެ ތަންތަން ވެސް އަޕްގްރޭޑްކޮށް ނުވަތަ އެ ތަންތަންގެ ބަދަލުގަ އާ އިމާރާތްތަކެއް ހަދާ މި އެ އާބާދީއަކާ ގުޅޭ ވަރަކަށް ހަމަ ޚިދުމަތް ދެވޭ ފެންވަރުގެ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކުރެވިގެން ދާނެ ކަމަށް ވަޒީރު ވެސް މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ ސަބަބުން އެއްރަށުން އަނެއްރަށަށް ފުލުހުން މި ދޭންޖެހޭ ޚިދުމަތްތައް، އެއްރަށުގެ ފުލުހުން އަނެއްރަށުގެ ފުލުހުންނަށް މި ދޭންޖެހޭ އެއްބާރުލުން ދިނުމުގަ ވެސް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ލިބިގެން އަދި މި އެކި އެކި ކުށްތައް ކުރުމުގަ މި ހުންނަ ކަންކަން ހުއްޓުވުމަށްޓަކާ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން ދާނެ ކަމަށް މި ފުލުހުންގެ ޚިދުމަތުން ވެސް ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ކޮޅުފުއްޓަށް ވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މަންޒަރުތައް ވަގުތުން ގެނެސްދެމުން ދާނެ. މަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ކޮޅުފުށީގަ މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ބައެއް މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެގޮތުން މި ކޮޅުފުށީ މަގުހެދުމުގެ މަޝްރޫޢަކީ ވެސް ފާހަގަކޮށްލެވޭ މަސައްކަތެއް. އަދި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެ. މަގުހެދުމުގެ މަޝްރޫޢުތަކަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް. ގޮތުން މިވަގުތު ހަމަ ރާއްޖޭގެ ގިނަ ރަށްރަށުގެ މަގުތަކަކީ މި ވަރަށް ބޮޑަށް ހަލާކުވެފަވާ މަގުތަކެއް ކަމަށް ވާތީވެ، އެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަކީ އެއީ މި ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމުން ރަށުގެ ރައްޔިތުންގެ އެދުމާ އެކުގަ ހަމަ މި ބައެއް ރަށްތަކުގަ ހަމަ މިހާރު ތާރު އަޅައިގެން މި ޒަމާނީ ފެންވަރަށް މަގުތައް ތަރައްގީ ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ނަމަވެސް ހަމަ ބައެއް ރަށްރަށުގަ އަދިވެސް މި އެރަށުގެ ރައްޔިތުން ބޭނުންވަނީ ތާރު ނާޅާ ރަށުގެ މަގުތައް މި ތަރައްގީ ކުރަން. އެހެންކަމުން އެ ފުރުސަތުވެސް ހަމަ ލިބިގެންދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތަކަށް ބަލާއިރުގަ ރަށްރަށުގަ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށްޓަކާ އެ ފުރުސަތު ކޮންމެ ރައްޔިތަކަށްވެސް ލިބެންޖެހޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ރޭވެސް މިވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މި ކޮންމެ ރައްޔިތަކަށް އެއީ މި ގޯތީގަ ގެ އަޅަން ބޭނުންވާ ފަރާތްތައް ކަމުގަ ވިޔަސް އަދި ފްލެޓް ބޭނުންވާ ފަރާތްތައް ކަމުގަ ވިޔަސް އެ ފަރާތްތަކަށް އެ ފުރުސަތު މި ސަރުކާރުން ފަހިކޮށްދެއްވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. ތިބޭފުޅުންނަށް މިވަގުތު ހަމަ ފެނިގެން ތި ދަނީ މީމު ކޮޅުފުއްޓަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމަށްޓަކާ ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާ ލޯންޗުކޮޅު ކޮޅުފުށީގެ ބަނދަރަށް ވަންނަމުންދާ މަންޒަރު. މި ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ އެމަނިކުފާނު ކޮޅުފުއްޓަށް ފައިބާ ވަޑައިގަތުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ކޮޅުފުށީގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރައްވާނެ. އަދި މީގެ އިތުރުން ހަމަ ކޮޅުފުށީގެ މި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ޖަލްސާތަކުގައި މަނިކުފާނު މި ރަށަށް ސަރުކާރުން ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫޢުތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާކުރައްވާނެ. އަދި މީގެ އިތުރުން ހަމަ މިހާރު ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގެ މި އެންމެ ފަހުގެ މައުލޫމާތުތައްވެސް ރައްޔިތުންނާ ހިއްސާކުރައްވަމުން ގެންދަވަނީ. އެގޮތުން ކުރީ ސަރުކާރުތަކުގަ ފަށާފައިވާ ބައެއް މަޝްރޫއުތައް ހުއްޓިފަ ހުރުމުގެ ސަބަބުން އެ ދިމާވާ ދަތިތަކަށް ހައްލު ހޯދައިދިނުމަށް މި ސަރުކާރުން ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ ކަމަށާ، އަދި އެ މަސައްކަތްތައް ނުހުއްޓި ކުރިއަށްދާނެ ގޮތްތަކެއް ހޯއްދަވަމުންދާކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި މިހާރުވެސް ފަށާގެން ކުރިއަށްދާ މަޝްރޫއުތައް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ދެއްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ކޮޅުފުށިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަތަރު އަތޮޅަކަށް މި ފައްޓަވާފާ ދަތުރުފުޅުގެ ތެރެއިން ތިންވަނަ އަތޮޅު މުލަކަތޮޅުގަ އެމަނިކުފާނު އެންމެ ފަހު ރަށަކަށް މި ވަޑައިގަންނަވާ، މީމު ކޮޅުފުއްޓަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުން. އެގޮތުން އެމަނިކުފާނުގެ ލޯންޗްކޮޅު މިހާރު މިވަނީ މިރަށަށް ބަނދަރުކޮށްފަ އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަދި މިރަށަށް ބަލާލާއިރުގަ މި ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ މަޝްވަރާ ބައްދަލުވުމެއް ކުރިއަށް ގެންދަވާނެ. އަދި ހަމަ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި ރަށުގެ ރައްޔިތުން ބައިވެރިވާނެ. އަދި މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ކައުންސިލާ ސަރުކާރުގެ މުއައްސަސާތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ ކުދިބޮޑު ރައްޔިތުން ހަމަ ބަނދަރު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލަން. ރަތް ދޫލައިގެ މަރުޙަބާއެއް ކިޔުމަށް ތައްޔާރުވެފައިވާއިރުގަ ހަމަ މި ރަށުގެ ބަނދަރު ސަރަހައްދު ދިވެހި ދިދައިގެ ކުލަތަކުން ހަމަ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފައިވާކަން ވެސް ފާހަގަކޮށްލަން. މުލަކަތޮޅު ކޮޅުފުއްޓަކީ އާބާދީގަ ގާތްގަނޑަކަށް 1400އެއްހާ މީހުން ރަޖިސްޓްރީ ކޮށްފަވާ ރަށެއް. އެހެންނަމަވެސް، މި ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް 800އެއްހާ މީހުން. ރަށުގަ މައިގަނޑު ގޮތެއްގަ ރައްޔިތުން އާމްދަނީ ހޯދުމަށް މި ކުރާ މަސައްކަތަކީ ހަމަ ސަރުކާރުގެ އެކި މުއައްސަސާތަކުގެ ވަޒީފާތަކާ އަދި ހަމަ އޭގެ އިތުރަށްވެސް، މަސްވެރިކަމާ އެފަދަ ބައެއް މަސައްކަތްތައް ކުރޭ އަދި ރިސޯޓް ވަޒީފާގަސް ގިނަ އަދަދެއްގެ ބަޔަކު އުޅޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ހަމަ ކޮޅުފުއްޓަށް ފައިބާ ވަޑައިގަންނަވާފަ. އެމަނިކުފާނަށް މަރުޙަބާ މި ދެންނެވީ ހަމަ ދާއިރާގެ މެމްބަރާ އަދި ހަމަ ކައުންސިލްގެ ފަރާތުން. އެގޮތުން ކައުންސިލްގެ މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި ރަށުގެ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިން އެބަ ހިމެނިވަޑައިގަންނަވާ. އަދި މިރަށުގަ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާ އިރުގަ ހަމަ މުހިއްމު ދެ މަޝްރޫއެއް އިފްތިތާޙު ކުރުން ކުރިއަށްދާނެ ގޮތުން ކޮޅުފުށީ މަގު ހެދުމުގެ މަސައްކަތް އަމަލީ ގޮތުން ފެއްޓެވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުވެސް އޮންނާނެ. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގަ ކުޅިވަރު ކުޅެވޭނެ ފެސިލިޓީ ޤާއިމް ކުރުމަށްޓަކާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަނަލް ސެންޓަރެއް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތުވެސް އޮންނާނެ. މި ދެ ރަސްމިއްޔާތުވެސް ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އެއަށްފަހު އޮންނާނީ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. މި ބައްދަލުކުރެއްވުން އޮންނާނީ މީމު އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރުގަ. އަދި ފާހަގަކޮށްލަން މި ދަތުރުފުޅުގަ ހަމަ ސަރުކާރުގެ ވަޒީރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ އަތޮޅުތަކުގަ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުގެ އަދާ ހަމަތައް ހިއްސާކުރުމާ، ރައްޔިތުންގެ ޝަކުވާތައް އަޑުއެސުން. އަޅުމެންނާއެކީ ހަމަ މަސްވެރިކަމާ ބެހޭ ވަޒީރު ހުރުމާއެކީގަ، ވަޒީރު ކޮބާތޯ މި ދަތުރުގެ ތެރެއިން ވެސް އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ، މަސްވެރިކަމާ ގުޅޭ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ފެށުމަށް ސޮއިކުރެވިގެން ދިޔަ ތަން. އަދި މި އަތޮޅަށް ބަލާލާއިރުގަސް މި ހަމަ ވަރަށް މަސްވެރި ރަށެއް ގޮތުގަ މި ފާހަގަކުރަނީ. ކޮބާތޯ މި އަތޮޅުތަކަށް ޚާއްޞަކޮށް މި ކުރިއަށް ގެންދެވޭ މަސައްކަތްތައް؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ރައީސުލްޖުމްހޫރިއްޔާ މި ވަގުތު މި ހުންނެވީ މީމު އަތޮޅު ކޮޅުފުށީގަ. ދެން މީމު އަތޮޅުގެ ރަށްތަކަށް ހުރިހާ ރަށަކަށް މި ދަތުރު ކުރެވި ކޮޅުފުއްޓަށް ވަޑައިގެންނެވުނީމަ ދެން މީމު އަތޮޅު މި ނިމުނީ. ދެން މީމު އަތޮޅަށްފަހު ދެން ތާ އަތޮޅަށް ވަޑައިގެންނެވުނީ. ދެން މީމު އަތޮޅަކީ ތި ވިދާޅުވިހެން ވަރަށް ގިނަ މަސްވެރިން ހަމަ މި ހަރަކާތްތެރިވާ އަތޮޅެއް. ވަރަށް ގިނަ ޚިދުމަތްތައް މަސްވެރިންނާ ގުޅުން ހުރި ވަރަށް ގިނަ ޚިދުމަތްތައް ހަގީގަތުގަ މި ފުރިހަމަ ކުރަން ޖެހިފައި އޮތް އަތޮޅެއް މި އަތޮޅަކީ ވެސް ރާއްޖޭގެ އެހެން ހިސާބުތަކެކޭ އެއްފަދައިން. މީމު އަތޮޅުގަ ވެސް ތި ވިދާޅުވިހެން ހަމަ މި އެއްކަމަކީ ހަމަ އައިސް މި ޖެހޭ ޖެހުން އިނގޭތޯ. މަސްވެރިން ރަނގަޅު މަސްވެރިކަމެއްގަ މި އައިސް ލިބޭނެ ގޮތްތައް ވަރަށް މަދު މި ހިސާބުގައި އިނގޭތޯ. އެހެންކަމުން އަނެއް އަޅުމެން މި ދަތުރުގައި ވެސް މިވަނީ މީމު އަތޮޅުގަ މި ވަކިން ހާއްސަކޮށް މީމު އަތޮޅު މުލަކުގަ ކޯލްޑް ސްޓޯރޭޖެއް ގާއިމް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކުރައްވަމުން އެ ގެންދަވަނީ. މިހާރު އެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެން ދާނެ. އެއީ ސައުދީ އަރަބިއްޔާގެ މި ކުންފުންޏަކާ އެ މަސައްކަތް މިވަނީ ހަވާލު ކުރެވިފަ. އޭގެ އިތުރަށް ހަމަ މި މުލަކުގަ ހަމަ މި އައިސް ޕްލާންޓެއް ގާއިމް ކުރުމުގެ އެ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ފެށިގެންދާނެ. މިހާރު ހަމަ މި ޕްރައިވެޓް ކުންފުންޏަކާ ހަވާލުކުރެވިގެން އެ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާ ފެށުމުގެ މަގުމަތީގަ މި ދަނީ. އެހެންކަމުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައީސްގެ މި ތަސައްވުރާ އެއްގޮތަށް މި ވަކިން ހާއްސަކޮށް މީމު އަތޮޅުގެ މަސްވެރިންނަށް ހުރި ކަންކަން އަޅުމެންނަށް ފުރިހަމަ ކުރެވުނީމަ، މީމު އަތޮޅުގަ ހުރި މަސްވެރިންނަށް ހުރި ގޮންޖެހުންތައް އެއްކޮށް އިރާދަކުރެއްވިއްޔާ ހައްލުވެގެން އެދިޔައީ. މުލަކު ކޯލްޑް ސްޓޯރޭޖަކީ އެއީ މީގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާނެ ވަސީލަތް އިނގޭތޯ، ފެސިލިޓީ. ކޯލްޑް ސްޓޯރޭޖް މަސައްކަތް އިރާދަކުރެއްވިއްޔާ އަޅުމެން މި ބަލަނީ މި ރައީސްގެ މި ޒައާމަތުގަ ހަމަ މި އެތަނުން ޚިދުމަތް ޔަގީނުންވެސް މީމު އަތޮޅުގެ މަސްވެރިންނަށް ލިބޭނެ. މި ވަރަށް އެތަނުގެ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ އަޅުމެން ބާރަށް ކުރިއަށް ގެންދާނަން. ދެން ހަމަ އެއާއެކީގަ މި އެނގިވަޑައިގަންނަވާނެ ރައީސްގެ ވާހަކަފުޅުގަވެސް ވިދާޅުވި ދެއްތޯ ރާއްޖޭގެ ހުރިހާ ހިސާބަކުން މި އަގުހެޔޮކޮށް ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަވާނެ ކަމަށް. އެގޮތުން ހަމަ އެސްޓީއޯގެ މި އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ އެގޮތް ކޮންމެ އަތޮޅަކުން ވެސް މަދުވެގެން އެއްރަށު، މި އަތޮޅުގެ ބައެއް ރަށުގަ، މިދެންނެވި މި ހިސާބުގެ ބައެއް ރަށުގަ މި އަތޮޅަކުން ދެ ރަށް ވެސް އެގޮތަށް ފާހަގަކުރެވިފަ އެބަހުރި. އެއީ މަސްވެރިކަމަށް ބޮޑަށް މި ރިއާޔަތް ކުރެވިގެން އެގޮތަށް ވެސް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި އަތޮޅަކުން ދެ ރަށުގަ ވެސް ގާއިމް ކުރެވިފަ އެހުރީ. އިނގޭތޯ. އެހެންވީމަ މަސްވެރިންނަށް ހަގީގަތުގަ މި ވަރަށް ބޮޑެތި ލުއިތަކެއް މިދަންނަވާހެން ޔަގީނުންވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަސައްވުރު ތަންފީޒުވެގެން ދާއިރުގަ އަޅުމެންނަށް އެބަ ފެނޭ. އިނގޭތޯ. ދެން ހަމަ އަޅުމެން މިދިޔައީ އިނގޭތޯ މީމު އަތޮޅު ވޭވަށަކީ ހަމަ ވަރަށް ބޮޑަށް އެއްކަލަ މަސް ކައްކާ ހިއްކާ އަދި މި އަނެއް މަސައްކަތުގަ ވަރަށް ގިނަ ބަޔަކު ހަރަކާތްތެރިވާ ތަނެއް އިނގޭތޯ. ދެން އެމީހުންގެ ވެސް އެބަހުރޭ ވަރަށް ބައިވަރު އަސްލުގަ ހަގީގަތުގަ މި ކީކޭ ދަންނަވާނީ މި ސަރުކާރަކުން އެމީހުންނަށް ދެން އެމީހުންނާއެކީގަ ކުރަންޖެހޭ މަސައްކަތްތަކެއް އެބަހުރޭ. އޭގެ ތެރޭގަ ހަމަ އެ މަސައްކަތްތައް ކުރާ ފަރާތްތަކަށް ދޭންޖެހޭ ތަމްރީނާ މި ޓްރޭނިން ޕްރޮގްރާމްތަކާ އެގޮތުން ހަމަ އަޅުމެން މި މިނިސްޓްރީން ވާނެ މީމު އަތޮޅުގަ ވެސް މިކަހަލަ ޕްރޮގްރާމްތައް ހިންގާފަ. އަދި މީމު އަތޮޅުގެ ބައެއް ރަށް މިސާލަކަށް ދިއްގަރުން އަޅުމެން ވާނެ ހަމަ މި ސީދާ މަހުން އުފައްދާ ބާވަތްތައް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މިކަންކަން ކުރާ ގޮތާ އަދި މަހުން އުފައްދާ ބާވަތްތަކުގެ ކީކޭ ދަންނަވާ ޝެލްފް ލައިފް އިތުރު ކުރުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވޭނީ. މި ހުރިހާ ތަމްރީނަކާ މި ނޮލެޖެއް ވެސް ހަމަ މި ކޮމިއުނިޓީތަކަށް ދިނުމަށްޓަކާ އަޅުމެން ޕްރޮގްރާމްތައް އެބަ ކުރިއަށް ގެންދަން ރާއްޖެ ރާއްޖޭން ބޭރުގަ އިނގޭތޯ. މިދިޔަ އަހަރު ވެސް ވާނެ މިދެންނެވިހެން ހަމަ މި މީމު އަތޮޅު ދިއްގަރަކީ އެގޮތަށް ހަމަ ވަރަށް ގިނައިން ހަމަ މަހުގެ އެކި ބާވަތްތައް އުފައްދާ މާކެޓަށް އަސްލު ސްމޯލް ސްކޭލްގަ ނެރޭ ބައެއް. މީމު އަތޮޅު ދިއްގަރުން ވެސް ވާނެ ހަމަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ދެ ބޭފުޅަކު މިދިޔަ އަހަރު ވެސް ހަމަ ޖަޕާނަށް ފޮނުވައިގެން ހަމަ އެކަހަލަ ތަމްރީން ޕްރޮގްރާމްތަކެއްގަ ހަމަ ވަރަށް ގިނަ ދުވަހު އެ ބޭފުޅުން ހޭދަ ކުރެއްވުމަށްފަހު ވަޑައިގެން ހަމަ އެ މަސައްކަތުގަ އެބަ ދެމި ތިއްބެވި އިނގޭތޯ. މީގަ މިއޮތީ ހަމައެކަނި މިކަހަލަ ފެސިލިޓީސް ގާއިމް ކުރުމެއް ނޫނޭ. މި ކަންކަމުގެ ހަރަކާތްތެރި ވަކިން ހާއްސަކޮށް ކޮޓޭޖް ކޮމިއުނިޓީގަ މި މަސައްކަތްތައް ކުރައްވާ ފަރާތްތަކަށް ބޭނުންވާ ތަމްރީން ޕްރޮގްރާމްތައް ވެސް އަޅުމެން އެބަ ހަމަ ކުރިއަށް މި ގެންދަން އިނގޭތޯ. މި އަޅުމެންނަށް ފާހަގަކުރެވޭ ރައީސްގެ މި ރަށްރަށުގެ ވާހަކަފުޅަށް ބަލާލާއިރުގަ މަސްވެރިންނަށް މި ގަވާއިދުން ފައިސާ ދިނުމަށްޓަކާ މިހާރު މި ކަނޑައެޅިފަ ހުރި ސިޔާސަތުތައް ވެސް ހަމަ ތަންފީޒު ކުރަމުން ދާ ކަމަށް އަދި މަސްވެރިންގެ ދަފްތަރު އެކުލަވާލުން ފަދަ މި ކަންކަމަށް ކިހާވަރަކަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ މި ކަންކަން ކުރިއަށް ގެންދާނެތޯ؟ އަބަދުވެސް އޮންނަ ޝަކުވާއަކީ މި މެދުކެނޑިގެން ދިއުމާ މަސައްކަތްތައް ހުއްޓުމާ. އެހެންވީމަ މި ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ މި ދެއްވަނީ މި ހަމަ ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދާނެ ކަމަށް؟ އާދެ، ތި ވިދާޅުވިހެން މި މަސްވެރިންނަށް ފައިސާ މި ވަގުތުން މި ދެންނެވި ބަރާބަރަށް ދެވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ ލިޔުއްވި މި ސިޔާސަތެއް އިނގޭތޯ. ވައުދުފުޅެއް އެއީ ވަރަށް ބޮޑު. އަދި ހަމައެއާއެކީގަ އަޅުމެން ސަރުކާރާ ހަވާލުވިއިރުގަ މަސްވެރިންނަށް އޭރުގެ ކުރީގެ ސަރުކާރުން ނުދެވި އެތައް ސަތޭކަ މިލިއަން، މި 250 މިލިއަން ރުފިޔާ އެއްވުރެ ބޮޑު އަދަދެއް އޮތް ބެކްލޮގްގަ އިނގޭތޯ ފައިސާ ނުދެވި. އެހެންނަމަވެސް އެމަނިކުފާނު ވަޑައި އެންމެ އިސްކަމެއް ދެއްވީ ހަމަ އެ ފައިސާ މި ދީ ޚަލާސް ކުރައްވަން. އަދި ހަމައެއާއެކީގަ ތި ވިދާޅުވި މަސްވެރިންގެ ވަކި ދަފްތަރެއް ހައްދަވާފަ، އެހެން ކުންފުނިތަކުގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކެކޭ އެއްގޮތަށް ވެސް، އެއްގޮތަށް މަސްވެރިންނަކީ ވެސް ދައުލަތް ދަންނަ ބައެއްގެ ގޮތަށް ހެއްދެވުމަކީ ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިއްމު ވައުދުފުޅެއް. އެގޮތުން މިހާރު ވަނީ މަސްވެރިންގެ ދަފްތަރެއް އެކުލަވާލެވި. އަދި އެ ދަފްތަރުގަ މި ތިއްބެވި ބޭފުޅުންނަށް ހަމަ ދިވެހިރާއްޖޭގެ ބޭންކްތަކުގަ ހުރި ފެސިލިޓީސްތަކަށް ވެސް މިހާރު އެކްސެސް ވަރަށް ރަނގަޅަށް އެބަ ލިބޭ އިނގޭތޯ. އޭގެ ތެރޭގަ ހަމަ އަޅު މި ވާހަކަ ދައްކާއިރު ވެސް 25 ފަރާތަކަށް ވުރެ ގިނަ ފަރާތް ދަފްތަރުގަ ހިމެނިގެން 25 ފަރާތަށް ވުރެ ގިނަ ފަރާތަށް މިހާރު ވެސް ބޭންކް އޮފް މޯލްޑިވްސްގެ ހުރި އެކި ފެސިލިޓީސްތަކަށް މި އެބޭފުޅުން އެކްސެސް ވެގެން ޑިސްބާސް ކުރެވިފަ އެބަހުރި އިނގޭތޯ. އެހެންވީމަ މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގެ ކުރިން އެއްވެސް ސަރުކާރެއް ހަގީގަތުގަ މި މައްސަލަ ނޫނިއްޔާ މަސްވެރިންގެ އާއިލާތަކުގައި މި ކަންބޮޑުވުމަށް އެއްވެސް ވަރަކަށް ހައްލެއް ހޯއްދަވާދެއްވުމުގެ އެއްވެސް ވިސްނުންފުޅެއްގެ މަސައްކަތް ކުރެވިފަ އޮތްތަނެއް ހުރިތަނެއް އަޅުގަނޑަކަށް ނުއެއް ފެނޭ. އެނގިވަޑައިގަންނަވާނެ މަސްވެރި އާއިލާތަކަކީ ވެސް ހަމަ މަސްވެރިންގެ ދަރިން ވެސް ބޭނުންވޭ ކިޔަވަން ދެއްތޯ. ސަރުކާރުން އެ ހުޅުވާލާ ހަމަ ފުރުސަތު ބޭންކުން ވަކިން ހާއްސަކޮށް އެ އޮންނަ ސްޓޫޑެންޓް ލޯނަށް މި އެލިޖިބަލް ވުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އާމްދަނީ ލިބޭނެ ސޯސްއެއް ނޭނގި. އެހެންނަމަވެސް މި ދަފްތަރާ އެކީގަ އަޅުގަނޑުމެންނަށް މި އާއިލާތަކަށް ވެސް ވަރަށް މި ބޮޑު ހަގީގަތުގަ އުފާވެރިކަން މި ގެނެސްދެވުނީ. އެހެންވީމަ މުޅި ނިޒާމް ދަންނަ ބަޔަކަށް ހަގީގަތުގަ މަސްވެރި ވެގެން ދިޔަ ދިޔުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ މި މުޅި ޤައުމުގެ ރައްޔިތުން ވެސް ހަމަ އެކަން ހަމަ ފާހަގަކުރާނެ ކަމެއް އިނގޭތޯ. ވަކިން ހާއްސަކޮށް މަސްވެރި އާއިލާތަކަށް ޔަގީނުން ވެސް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު އުފަލެއް. ދެން ބަރާބަރަށް ފައިސާ ދެވޭތީއާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ މި ކުރެވެނީ އިނގޭތޯ ޒުވާނުން ވެސް މަސްވެރިކަމަށް އެބަ އާދޭ. ރަށްރަށުގަ ވަރަށް ގިނަ ވަޒީފާތައް އުފެދިގެން ދާއިރުގަ ވެސް ބަރާބަރަށް އަނެއް މި މަސް ކިރާލާ ދޯނި ފަހަރަށް ފައިސާ ދެވޭތީއާ އެކީގަ އަޅުގަނޑުމެންނަށް މިހާރު އެބަ ފެނޭ އިނގޭތޯ އިޤްތިޞާދީ ގޮތުން މި އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާ ރަނގަޅު މި ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް، ރަނގަޅު މަންޒަރުތަކެއް އަޅުގަނޑުމެންނަށް ފެނޭ. މި އިޤްތިޞާދީ ގޮތުން ވިޔަފާރިތަކަށް ވަންނަ ތަން އެބަ ފެނޭ. ރަށުތެރޭގަ ފައިސާ ދައުރުވާލެއް މި ޔަގީނުން ވެސް ގިނަ. މަސްވެރިންނަށް މި ސަރުކާރާ ދޭތެރޭގަ އޮންނަ އިތުބާރު އިތުރުވެގެން ހިނގައްޖެ ޔަގީނުން ވެސް. މި ލޯނުތައް ދޭން ތިބި، މަސްވެރި އާއިލާތަކަށް ލޯނުތައް ދޭން ތިބި ފަރާތްތަކަށް ވެސް އިތުބާރު ލިބި ހަމަ މަސްވެރި އާއިލާތަކަށް ކޮށްދޭން ޖެހޭ ކަންތައް ކޮށްދިނުމުގަ އަޅުގަނޑަށް އެބަ ފެނޭ ވަރަށް ފަރުވާތެރިކަމާއެކީ އެކަންކަން ކޮށްދެއްވާތަން. ދެން ހަމަ މީގެ އެންމެ މުހިއްމު ކަމަކީ އިނގޭތޯ މި ބަރާބަރަށް ފައިސާ ދެވޭކަން އެނގޭތީއާ އެކީގަ މަސްވެރި ކަމަށް ނިކުންނަ ޒުވާނުން ވަކިން ހާއްސަކޮށް އިތުރުވެގެން އެބަދޭ. މަސްވެރިންގެ ތެރޭގަ އޮތް ނުތަނަވަސްކަން އެއްކޮށް ފިލާ އެ ހިތްހަމަޖެހުން މިއަދު ޔަގީނުންވެސް އެ ޔަގީންކަން ސަރުކާރާ ދޭތެރޭގަ އިރާދަކުރެއްވިޔާ އެކަން އެއޮތީ ދެމެހެއްޓެނިވި ނިޒާމެއްގެ ތެރޭގަ ޔަގީނުންވެސް މަސްވެރިންނަށް 48 ގަޑިއިރު ތެރޭ ފައިސާ ދިނުމުގެ މި ކަންކަން. އެހެންވީމަ އެކަމާ ދޭތެރޭގަ އިރާދަކުރެއްވިޔާ އެއްވެސް މަސްވެރިޔަކު އެއްވެސް ދިވެހި ރައްޔިތަކު މި ކަންބޮޑުވާނެ ކަމެއް ވެސް ނެތް. އަޅުގަނޑުމެންގެ ވާދަވެރި ބައެއް ފަހަރު މި ކަންތައްތަކުގަ އަސްލުގަ މި ސިޔާސީ މަންފާ ހޯދުމަށްޓަކާ ތަފާތު ގޮތްގޮތަށް ވާހަކަ ދައްކަވާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދޭން އޮތް ޔަގީންކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު އެކަން ކުރައްވަން އެ ނިންމަވާފައި މެކޭނިޒަމަކީ އެ ދެމެހެއްޓެނިވި ގޮތެއްގަ އެކަން ކުރެވޭނެ މެކޭނިޒަމެއް. އަދި އެމަނިކުފާނު މިހަކަށް ރޭ މުލަހުގަ ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވި ދެއްތޯ، އެމަނިކުފާނުގެ މަސްވެރިންނާ ގުޅުން ހުރި ހުރިހާ ވައުދުފުޅުތަކެއް ހަމަ ރަނުން ރަނަށް ފުއްދަވަމުން ގެންދަވާނެ ވާހަކަ. އޭގެ ތެރޭގަ ހަމަ މަސްވެރިންނަށް ވަކި އަގެއް ދެއްވުމަށްޓަކާ ހަމަ އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ ވާގޮތަށް އެ މަސައްކަތްޕުޅު ވެސް އެމަނިކުފާނު ހަމަ ކުރައްވަމުން ގެންދަވާ ވާހަކަ. މި ހުންނަނީ ވަރަށް އުފާވެރި ވާހަކަތައް. އަޅުގަނޑު ވެސް ހަމަ މި އެދެނީ ހަމަ މި ޒުވާނުން ވީހާވެސް ގިނައިން މަސްވެރިކަމުގެ ތެރެއަށް އައުން، ވަކިން ހާއްސަކޮށް ދޯނި ފަހަރުގެ ހަމަ އެންމެ އިސް މި ބޭފުޅުންގެ ގޮތުގަ މި ތިއްބާ މިސާލަކަށް ކެޔޮޅުން ކެޕްޓަނުންގެ ގޮތުގަ ޒުވާން ބޭފުޅުން ވަޑައިގެން އެ ހުންގާނުތަކުގަ ހިއްޕެވުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން އަޅުގަނޑުމެން ވެސް އެބަ ގެންދަން އިނގޭތޯ މި ހަމަ މި ޕްރޮގްރާމެއް ހަމަ މި ބޭރުގެ އެހީތެރިކަމާ އެކީގަ ދިވެހިރާއްޖޭގެ ޒުވާނުން މި މަސްވެރިކަމުގެ ތެރޭގަ ބޭތިއްބުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރުވެސް ވާނީ ފަސް ޒުވާނަކު މި ދޯނި ފަހަރަށް އެރުވުމަށްޓަކާ މިހާރުވެސް ވާނީ އަޅުގަނޑުމެން އެލަވަންސެއް ދީފަ، މި ޒުވާނުންގެ ކެޓަގަރީއަށް ނިސްބަތްވާ އެއްވެސް ވަރަކަށް މަސްވެރިކަން ނުކުރާ ފަރާތްތަކަށް އެ ފުރުސަތު ހުޅުވާލާ މިހާރު އަޅުގަނޑުމެން މިދަނީ އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ އެންމެ ރަނގަޅަށް މަސްވެރިކަން ކުރާ މި ފަސް ވަރަކަށް ދޯންޏަށް އެ ޒުވާނުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އަރުވާނެ. މިކަހަލަ ބައިވަރު ޕްރޮގްރާމްތައް އެބަ ހިންގޭ މަސްވެރި ސިނާއަތު މި ކޮޅަށް ޖެހުމަށްޓަކާ އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި މި އަޅުމެން ހަމަ މި ގެނެސް، ވަޒީރު މެދުވެރިކޮށް މި ގެނެސްދިން ވާހަކަކޮޅަކީ އަތޮޅުތަކުގެ އަދި ހަމަ މުޅި ރާއްޖޭގެ ވެސް މަސްވެރިކަމުގެ ސިނާއަތް ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން ތަސައްވަރު މިހުރި ގޮތާ އަދި މި ކުރަމުން ގެންދާ މަސައްކަތުގެ ހަމަ ކާމިޔާބީއާ ގުޅޭ ވާހަކަތައް. ހަމަ ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުލަކަތޮޅު ކޮޅުފުއްޓަށް ވަޑައިގަތުން އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން. މި ރަށަށް ބަލާލާއިރުގަ ހަމަ މި ރަށަކީ ސުނާމީގަ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބުނު ރަށެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ސުނާމީގަ މި ރަށުގެ ހުރިހާ ގެތަކަށް ހަމަ މީހުން ދިރިނޫޅޭ ވަރަށް ގެތަކަށް ގެއްލުން ވެގެން ދިޔަ. އެއާއެކު އެކީގަ އޭރު ސަރުކާރުން މި ރަށުގެ ރައްޔިތުންނަށް 170އެއްހާ ގެ ތަރައްގީކޮށް، ރަށް އަލުން އާބާދުކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސް. އަދި މި ވަގުތަށް މި ރަށަށް ބަލާލާއިރުގަވެސް، ރަށުގަ ހަމަ އާބާދީ އިތުރުމާއެކީގަ މި ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން މި ރަށުގަ 100 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ އެ މަސައްކަތްތައް، އޭގެ އަމަލީ މަސައްކަތްތައް މިހާރު މިވަނީ ނިމިފަ. އަދި ހަމަ އެ ގެތައް ލިބުނު ފަރާތްތައް ވެސް ހަމަ ކަނޑައެޅިފަވާކަން ފާހަގަކުރެވޭ. އެހެންނަމަވެސް ރައްޔިތުން މިކަމާ ގުޅިގެން އޮތް އެއް ޝަކުވާއަކީ އެތަންތަނުގެ ބައެއް އަސާސީ ޚިދްމަތްތައް ނުވަތަ ޔުޓިލިޓީގެ ޚިދްމަތްތައް މުޅިން ނުނިމޭތީވެ ގެތަކަށް ބަދަލު ނުވެ ނޫނީ ދިރިއުޅުން ބަދަލު ނުކުރެވުމުގެ ހަމަ ޝަކުވާތައް ފާހަގަކުރެވޭ. އެހެންކަމުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާއެކީގަ މި ބާއްވާ ބައްދަލުކުރެވުމުގަ ރައްޔިތުންގެ ފަރާތުން މި ހުށައަޅަން ބޭނުންވާ ޝަކުވާތަކާ އަދި ރަށުގަ ދިރިއުޅުމުގަ މި ދިމާވާ އެކި އެކި ދަތިތަކާ ހައްލުކުރަން ބޭނުންވާ ކަންތައްތައް ސަރުކާރަށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށައެޅުމުގެ ފުރުސަތު މިރަށުގެ ރައްޔިތުންނަށް ހަމަ ލިބިގެންދާނެ. އަދި މިރަށުގަ ހަމަ އާސާރީ ގޮތުން ފާހަގަކުރެވޭ ހަމަ ވަރަށް ޝައުގުވެރި މައުލޫމާތަކަށް ބަލާލާއިރުގަ، ކަޅުއޮށްފުންމީގެ ލަކުޑިން މި ބިނާކޮށްފަވާ ހަމަ އާސާރީ މިސްކިތެއްވެސް މި ރަށުގަ އެބަ ހުރި. މީވެސް ހަމަ މިރަށާ ގުޅޭގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ ކަމެއްކަން ފާހަގަކޮށްލަން. މިރަށުގެ އާބާދީއަކީ 1400އެއްހާ މީހުން ނަމަވެސް، މިރަށުގަ ދިރިއުޅޭ މީހުންގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 800އެއްހާ މީހުން. އަދި ސްކޫލްގަ ކިޔަވާ ދަރިވަރުންގެ އަދަދަކީ 190. އަދި މި ރަށަކީ ބިން ބޮޑު ރަށެއް، 68 ހެކްޓަރު. ރަށުގަ ހަމަ މަސްވެރިކަމާ، ރިސޯޓް ވަޒީފާ މިފަދަ ދާއިރާތަކުން ރަށުގެ ރައްޔިތުން ހަމަ އާމްދަނީ ހޯދަމުންދާކަން ފާހަގަކޮށްލަން. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ މި ރަށަކީ، މި ކޮޅުފުއްޓަކީ ރައީސްގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މުލަކަތޮޅުން ވަޑައިނަވާ އެންމެ ފަހު ރަށް. ކުރިއަށް ދެން މި ރަށުގަ އޮންނާނީ މުހިއްމު ދެ މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން މިރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫއުގެ ފެށުމާ އަދި އޭގެ އިތުރަށްވެސް މިރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމާ އެކަމުގެ ބިންގާ އެޅުން ވެސް ކުރިއަށްދާނެ. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުމެން ހަމަ އެ ރަސްމިއްޔާތަށް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އަދި ހަމަ މިރަށުގެ ރައްޔިތުންނާއެކީ ބާއްވާ މަޝްވަރާ ބައްދަލުކުރުމުގެ މައުލޫމާތުތައް ޚަބަރު ގަޑިތަކުގަ ގެނެސްދޭނަން. މި ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މީމު ކޮޅުފުއްޓަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައް ކުރިއަށް ދިޔަ މަންޒަރު. ދެން އެމަނިކުފާނު މި ކޮޅުފުށީގަ ދެ މަޝްރޫއެއްގެ ފެށުމުގެ ރަސްމިއްޔާތުގެ ބައިވެރިވެވަޑައިގަންނަވާނެ. ގޮތުން މަގު ހެދުމުގެ މަޝްރޫއާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ގާއިމްކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގެ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވުމަށް މިވަނީ ހަމަޖެހިފަ. އޭގެ އިތުރަށް ހަމަ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް އެމަނިކުފާނު ބައްދަލު ކުރައްވާނެ. މިއަދު ކޮޅުފުއްޓަށް އެމަނިކުފާނު ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގެންފަވާއިރުގަ މިއީ މީމު އަތޮޅުގެ އެންމެ ފަހު ރަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ އެމަނިކުފާނު ތާ އަތޮޅުގެ ރަށްތަކަށް ދަތުރު ފައްޓަވާނެ. ގޮތުން އެންމެ ފުރަތަމަ ތާ އަތޮޅުގަ ވަޑައިގެންނަވުމަށް ހަމަޖެހިފަ މިވަނީ ބުރުންޏަށް. ތާ އަތޮޅު ބުރުނީގަ ވެސް ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދަވަން ބޭނުންފުޅުވާ ކަންތައްތަކުގެ މައުލޫމާތު ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާނެ. ކޮޅުފުށީގަ ވެސް ހަމަ މިގޮތަށް ކޮޅުފުށީގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ބާއްވާ ރަސްމިއްޔާތުގައި ވެސް ހަމަ އެ ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ރާވާފަވާ ކަންތައްތަކާ އަދި އެ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ރައީސާ ހިއްސާ ކުރެއްވުމުން އެ ކަންތައްތަކުގެ މިވަގުތު މި ކުރެވެން ހުރި ކަންތައްތަކާ ގުޅޭ ވާހަކަތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާނެ. ރައީސްގެ މި ދަތުރުފުޅުގަ އަޅުގަނޑުމެން ހަމަ މި ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން މިދަނީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ މި އެކި ރަށްރަށަށް ވަޑައިގެންނަވަމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާ މަންޒަރާ އަދި މީގެ އިތުރުން ތަފާތު އެކި މަޝްރޫއުތައް މި ފެއްޓެވުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ ތަފާތު އެކި މަޝްރޫއުތައް ފެށުމުގެ ރަސްމިއްޔާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެނީ. މީމު ކޮޅުފުއްޓަށް ބަލާއިރު ކޮޅުފުށީގެ ވެސް ހަމަ މަގު ހެދުމުގެ މަޝްރޫއުގެ މަސައްކަތް ކުރިއަށް ދެން އޮތީ. އެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި އެމަނިކުފާނު ހަމަ ތަފާތު އެކި ދާއިރާއިން ގައުމަށް ތަރައްޤީ ގެނައުމަށްޓަކާ އަދި ރަށްރަށުގެ ތަރައްޤީއަށްޓަކާ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާ ކުރައްވާ. އެގޮތުން ރޭގެ ޖަލްސާގަ އެމަނިކުފާނު މިވަނީ ޑޮލަރުގެ ކަޅު ބާޒާރު ހުއްޓުވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާ ކުރައްވާފަ. އެގޮތުން މި ޑޮލަރުގެ މި ދަތިކަން ހައްލު ކުރުމަށްޓަކާ އަންނަ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހުން ފެށިގެން ތަފާތު އެކި ބަދަލުތައް ގެންނަވަން ނިންމާފަވާ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އެއީ ބީއެމްއެލް މެދުވެރިކޮށް މިހާރު ބޭރުގެ ބީއެމްއެލް ޑެބިޓް ކާޑްތަކުން ބޭރު ގައުމުތަކުގަ ޕީއޯއެސް މެޝިންތަކުން މި ކުރެވޭ މުއާމަލާތްތައް މިހާރު 500 ޑޮލަރަށް ބަދަލު ކުރައްވާފައިވާއިރުގަ، ނޮވެމްބަރު 11 އިން ފެށިގެން އެ އަދަދު 1000 ޑޮލަރަށް ބަދަލު ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ހަމަ މި ބޭސްފަރުވާއެއްވެސް މި ކާޑުން ކެނޑޭ ގޮތަށް ހޮސްޕިޓަލްތަކަށް ފައިސާ ދެއްކޭ ގޮތް ހެއްދެވުމަށްޓަކާ ވެސް އެމަނިކުފާނު ވަނީ ނިންމަވާފަ. އަޅުގަނޑު ހަމަ މިހާރު ހަމަ ކޮޅުފުށީގެ މަގު ހެދުމުގެ މަޝްރޫޢުގެ މި ފެށުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކޮޅުފުއްޓަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅު. މި ދަތުރުފުޅުގަ ކުރިއަށް ދެން އޮންނާނީ މި ރަށުގެ ހަމަ މުހިއްމު ދެ މަޝްރޫޢެއްގެ މަސައްކަތް އިފްތިތާޙު ކުރުން. އެގޮތުން މި ވަގުތު މިއޮތީ ރަށުގެ މަގުތައް ތާރުއަޅަން ޒަމާނީ ފެންވަރަށް ތަރައްޤީ ކުރުމުގެ މަޝްރޫޢުގެ ފެށުން. މި މަޝްރޫޢު މި ކުރިއަށް ގެންދަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނާ ހަވާލުކޮށްގެން. މި ޕްރޮޖެކްޓްގެ ދަށުން 3.8 ކިލޯމީޓަރުގެ މަގު ތަރައްގީ ކުރުމަށް މި ވަނީ ހަމަޖެހިފަ. މިއާ އެކު އެކީގަ ރަށުގެ ހަމަ މަގުތަކުގެ ދަތިކަމަށް މި ދިމާވެފައިވާ މައްސަލަޔަށް ހައްލު ލިބިގެންދާނެ. ރަށުގެ ބޮޑެތި މަގުތަކުގަ މި މަޝްރޫޢުގެ ދަށުން ހަމަ ތާރު އަޅައިގެން ތަރައްގީ ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ މި ސަރަހައްދަށް ވަޑައިގެންފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ހަފްލާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ވަޑައިގެން ތިއްބެވި ރަށުގެ ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. މީމް ކޮޅުފުށީ މަގު ހެދުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. މި މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބަށް ދަންނަވަން. އަދި އަރިހުގަ ބައިވެރިވެ ވަޑައިގަންނަވާނީ މުލަކު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އިބްރާހިމް ނައުފަލް، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ އެމްޑީ އިބްރާހިމް ނަޒީމް، އަދި ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ޢަލީމް. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ މުލަކަތޮޅު ކޮޅުފުއްޓަށް މި ވަޑައިގަންނަވާ ދަތުރުފުޅުގެ ތެރެއިން ރަށުގަ މުހިއްމު ދެ މަޝްރޫއެއްގެ ފެށުން ފާހަގަކުރުން. އެގޮތުން އަޅުމެން ދެންމެ މި ގެނެސްދިނީ މި ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫއުގެ މަސައްކަތުގެ ފެށުން. ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެ ޕްރޮޖެކްޓް ހަވާލުކޮށްފަ ވަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންއާ އަދި މަޝްރޫއުގެ ދަށުން ރަށުގެ 3.8 ކިލޯމީޓަރުގެ މަގު ތަރައްގީ ކުރުމަށް ވަނީ ހަމަޖެހިފަ. ކުރިއަށް ދެން މި ރަށުގަ އޮންނާނީ ކޮޅުފުށީގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަނަލް ސެންޓަރެއް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުން އަދި އައުޓްޑޯ ޖިމްގެ އާލާތްތައް ސަޕްލައިކޮށް ހަރުކުރުމުގެ މި މަޝްރޫއާ މި ރަށުގެ މި ހަމަ ކުޅިވަރާ ގުޅޭ ނުވަތަ ހަށިހެޔޮކަމާ މި ގުޅޭ ދާއިރާގެ މުހިއްމު ދެ މަޝްރޫއެއްގެ ފެށުން. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ރަސްމިއްޔާތު ފެށުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކޮޅުފުށީގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ މި ތަރައްގީކުރުމުގެ މަސައްކަތް ސަރުކާރުން ހަވާލުކުރައްވާފަ މިވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއަށް. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ ތަފާތު ގިނަ މަޝްރޫއުތަކެއް ފެށިގެންދާއިރު ފާހަގަކޮށްލަން، ސަރުކާރުން ހަމަ މި މަޝްރޫއުތައް އަވަސް ކުރުމަށްޓަކާ އަތޮޅުތަކުގެ މި ރަށްތަކުގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއުތައް ސަރުކާރުގެ ކުންފުނިތަކާ ހަވާލުކޮށްގެން ހަމަ ބަހާލައިގެން އެކި ރަށްތަކަށް މަޝްރޫއުތައް ބަހާލައިގެން ކުރިއަށް ގެންދާ ގޮތަށް މަސައްކަތްތައް ފެށިގެން ގޮސްފަވާކަން. އެގޮތުން ހަމަ އެމްއޭސީއެލް، އެސްޓީއޯ، އެމްޓީސީސީ، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، ފެނަކަ ފަދަ މި ކުންފުނިތަކަށް މަޝްރޫއުތައް ބަހާލައިގެން ގިނަ މަޝްރޫއުތަކެއްގެ މަސައްކަތް މިދަނީ ފަށަމުން. އަދި ކޮޅުފުށީގަ މި ދެ މަޝްރޫއުގެ މަސައްކަތް ފެށުމަށްފަހު ދެން އޮންނާނީ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. އެ ބައްދަލުކުރެއްވުން ކުރިއަށް ގެންދިއުމަށް މި ހަމަޖެހިފަ ވަނީ ރައްޔިތުންނާއެކީ ރައީސުލްޖުމްހޫރިއްޔާ ބާއްވަވާ މަޝްވަރާ ބައްދަލުކުރެއްވުމެއްގެ ގޮތުގަ. އެގޮތުން ހަމަ މި ބައްދަލުކުރެއްވުމުގަ ސަރުކާރަށް ރައްޔިތުން ހުށަހަޅަން ބޭނުންވާ މުހިއްމު ކަންކަން ހުށަހެޅުމުގެ ފުރުސަތު ލިބިގެން ދާނެކަން ވެސް ފާހަގަކޮށްލަން. އަދި ހަމަ މީގަ އިތުރަށް ސަރުކާރުން މި ރަށުގެ ތަރައްގީއަށްޓަކާ މި ކުރިއަށް ރޭވިފަވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން ރައްޔިތުންނާ މައުލޫމާތު ހިއްސާކުރުން ކުރިއަށް ދާނެ. މި ރަސްމިއްޔާތުގަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުން ހުށަހަޅަން ބޭނުންވާ ކަންކަން ހުށަހެޅުމުގެ ފުރުސަތު ލިބިގެން ދާކަން ފާހަގަކޮށްލަން. އަދި ހަމަ ވަރަށް ގިނަ އެކި ދާއިރާތަކުގެ ވަޒީރުންނާ ކުންފުނިތަކުން ވެސް، ކުންފުނިތަކުގެ އެމްޑީންނާ ސީއީއޯން ބައިވެރިވާތީވެ، އެ މަޝްރޫއުތަކާ ގުޅޭ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ވެސް އެބަ ހިއްސާކުރެވިގެންދޭ. މި ހިސާބުން މި ގެނެސްދެނީ ކޮޅުފުށީގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ކޮޅުފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. މީމް ކޮޅުފުށީ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. މީމް ކޮޅުފުށީ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން އޮނަރަބަލް މޫސާ ޒަމީރު. އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ މުލަކު ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް، ކޮޅުފުށީ ކައުންސިލްގެ ރައީސް ޢަބްދުލް ޢަލީމް، އަދި އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ މުލަކަތޮޅު ކޮޅުފުށީގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ބިންގާ އެޅުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. އަދި ހަމަ އޭގަ އިތުރަށް ކޮޅުފުށީ އައުޓްޑޯ ޖިމް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމަށް ބޭނުންވާ ވަސީލަތްތައް ސަޕްލައި ކުރުމުގެ މި މަޝްރޫއުގެ ފެށުން. އަދި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ތަރައްގީ ކުރުމުގެ ސިޔާސަތުގެ ދަށުން މި ދަތުރުގަ ވެސް ހަމަ ވަރަށް ގިނަ ރަށްތަކެއްގަ މި ސެންޓަރު ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުން މި ވަނީ ކުރިއަށް ގެންދަވާފަ. ސަރުކާރުގެ އަމާޒަކަށް ވެގެން މިދަނީ މި މަސައްކަތްތައް ފަށާތާ ގާތްގަނޑަކަށް އަހަރެއް ވުމުގެ ކުރިން ހަމަ މަސައްކަތްތައް ނިންމާ އޭގެ ހިދުމަތް ރައްޔިތުންނަށް ލިބިގެން ދިޔުން. މި ރަސްމިއްޔާތަށް ޝަރަފުވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ މިރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްލެއްވުން އަދި ހަމަ ރައްޔިތުން ސަރުކާރަށް ހުށަހަޅަން ބޭނުންވާ ކަންކަން ހުށައެޅުން. އެގޮތުން ހަމަ މި ރަސްމިއްޔާތުގެ ތެރެއިން ރަށުގަ މިހުރި ޝަކުވާތަކާ ރައްޔިތުން ރަށަށް ތަރައްގީގެ ގޮތުން މި ބޭނުންވާ ކަންތައްތައް ސަރުކާރަށް ހުށައެޅުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. މި ބައްދަލުވުމާ ގުޅޭ މައުލޫމާތު އަޅުމެން ހަމަ ޚަބަރު ގަޑިތަކުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ ކޮޅުފުއްޓަށް މިވަޑައިގެން ދަތުރުފުޅުގެ ހަމަ ލައިވް ނިންމާލާފަ ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މީމަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ކޮޅުފުއްޓަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ މަންޒަރާ އަދި މީގެ އިތުރުން ކޮޅުފުށީގެ މަގުހެދުމުގެ މަޝްރޫޢު ފެށުމާ އަދި މި ކޮޅުފުށީގަ އަލަށް މި އިމާރާތް ކުރެވޭ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ދެ ރަސްމިއްޔާތު ވެސް ޝަރަފުވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން އެމަނިކުފާނު ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ބައްދަލު ކުރެއްވުމަށްފަހު، ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނެ. މި ޖަލްސާ ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މީމު އަތޮޅުގެ އެންމެ ފަހުގެ މަންޒިލެއްގެ ގޮތުގަ އަދި މިއަދުގެ އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މި ވަޑައިގެންފަ ވަނީ ކޮޅުފުއްޓަށް. އެއަށްފަހުގަ އެމަނިކުފާނު ތާ އަތޮޅުގެ ދަތުރުތައް ފައްޓަވާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ކަވަރޭޖް މެދުވެރިކޮށް އަދި އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. މިވަގުތަށް އަޅުގަނޑުމެންގެ މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.